मेदिनीपुर में नकली सलाइन कांड में घायल महिला की एसएसकेएम में हुई मौत। परिवार ने चिकित्सा लापरवाही का लगाया आरोप। मेदिनीपुर मेडिकल कॉलेज में नकली सलाइन चढ़ाए जाने के मामले में गंभीर रूप से बीमार हुई नासरीन खातून का कोलकाता के एसएसकेएम अस्पताल में इलाज के दौरान रविवार रात को निधन हो गया। नासरीन को 12 जनवरी को अस्पताल में भर्ती किया गया था और बीते 10 मई को उसे छुट्टी मिलनी थी, लेकिन 9 मई की रात अचानक हालत बिगड़ गई। उसे दोबारा झटके और उल्टियां शुरू हो गई। रविवार रात डॉक्टरों ने उसकी मौत की सूचना दी। नासरीन के जीजा इंसान अली ने बताया कि कुछ दिन पहले ही नासरीन को जनरल वार्ड में शिफ्ट किया गया था। 10 तारीख को घर लौटने वाली थी, लेकिन एक दिन पहले ही उसकी तबीयत फिर से बिगड़ गई और मौत हो गई। उसी सलाइन कांड में अन्य 3 महिलाएं माम्पी सिंह, मिनारा बीबी और रेखा साव भी बीमार हुई थी। माम्पी और मिनारा ठीक होकर घर लौट चुकी है, जबकि रेखा अभी भी मेदिनीपुर मेडिकल कॉलेज में भर्ती है। लेकिन केशपुर की रहने वाली नासरीन कभी घर नहीं लौट पाई। वह अपनी नवजात बेटी को कभी गोद में नहीं ले सकी। परिवार का आरोप है कि यह मौत सिर्फ इलाज में लापरवाही और नकली सलाइन के कारण हुई है। नासरीन के परिवार ने सवाल उठाया है कि जिन डॉक्टरों और स्टाफ पर लापरवाही का आरोप था, उन्हें क्यों फिर से काम पर बहाल कर दिया गया। सरकार से यह भी शिकायत की गई है कि स्वास्थ्य विभाग और बीडीओ के माध्यम से कई आश्वासन मिलने के बावजूद नासरीन की बेटी के लिए कोई ठोस कदम नहीं उठाया गया। साथ ही नासरीन के ससुर की तबीयत बिगड़ने पर जब उन्हें अस्पताल ले जाया गया, तब मेदिनीपुर अस्पताल के स्टाफ ने परिवार के साथ दुर्व्यवहार किया। ऐसा आरोप भी परिवार ने लगाया है। परिवार ने सरकार से अपील की है कि अब उनकी मृत बहू की बेटी के भविष्य की जिम्मेदारी सरकार उठाए। আবার একটু ভালো হতে সবাই অসুস্থ দিয়ে আবার আমার ছেলে আছে আমাদের বাড়িতে সবাই অসুস্থ ওই বউকে নিয়ে তো বৌমা কি একটু সুস্থ হয়েছিল? আমার বৌমা এবারে সুস্থ হয়নি। বেটা শুধু বলতো বাইরে পাঠাবার কথা, ডাক্তাররা একটু ই করে। সেখানে কে ছিল বৌমার কাছে? আমার স্বামী আগে ছিল, তার মামা ছিল। তারপর আমার স্বামীর শরীর খারাপ হতো, আমার ছেলে গাইল, ছেলের রক্ত পায়খানা রক্ত বমি হতে সে এসেছিল। এসে আবার কিছুদিন চিকিৎসা হয়ে আবার গেছে এই 7 দিন। আজকে কি বাড়ি ফেরার কথা ছিল? বৌমায় আমি এই কথা শুনিনি বলে আবার হচ্ছে তখন বলেছিল যে শরীরটা তো আবার খারাপ, ও জেনারেলের বেডে দিল। দিয়ে আমার ছেলে সেখানে ছিল, মনে করছে যে তাইলে সুস্থ হচ্ছে তাইলে ছেড়ে দিবে। এবারে পরশু দিন রাতে ডাক্তারকে এবার বলেছে যে হচ্ছে আমার যদি স্ত্রীর শরীর খারাপ এত হচ্ছে তাহলে বাইরে ডাক্তার আনার ব্যবস্থা করো। নাও যে তুমি বুঝতে পারোনি, তোমার ওর হচ্ছে কিডনি কাজ করেনি, হার্ট কাজ করেনি, মাথার যে ব্রেনে টোক হয়ে গেল ওই ওখানে রয়ে সে টোকে যে আবার শিরাতে রক্ত জমে গেল সেইটাও কাজ করেনি। তার জন্যে ডায়ালিসিস করার সাথে সাথে পরশু দিন যেমনি করেছে সেই থেকেই ফিট, সেই ফিট থেকে আর হার্ট কাজ করেনি, হার্ট বসে গেল। আপনারা কখন জানতে পারলেন? ডাক্তার আমার ছেলে ফোন করেছিল কালকে। ছেলে তো দেখেই অজ্ঞান, সেখানে ছেলে খুব হাউতরেছে অজ্ঞান। দিয়ে আমার ছেলেকে আবার 3বার 4বার ধরে ফোন করে তার শ্বশুর বাড়ির থেকে লোক, তার শাশুড়ি ছিল সেখানে ভেন্টিলেটারে দিতে, আবার বাড়ি চলে এসেছিল। পরশু দিন আমার ছেলেই ছিল। যে আমার ছেলে কালকে তাকে ডাক্তার বলতে কাল সকালে আমাদের ঘরে বলেছে। দিয়ে এবারে তারপরে জিজ্ঞাসা করছি, বলি বৌমা কেমন আছে? কচি তুই খেয়েছিস? সে তো খায়নি, পরশু থেকে খাওয়া দাওয়া করেনি। ওখানেরই একটা মাসি ছিল আর একটা নদিয়াল, ওখানে তাদের পেশেন্ট ভর্তি ছিল। সেই হচ্ছে আমার ছেলেকে অজ্ঞান হয়ে গেল, উপর থালা থেকে তুলে নিচেই নামিয়ে তাকে আমাদের এখানে তারাই ফোন করেছে। ফোন করে যে তার একটা বন্ধু যে পৌঁছে 2টি মুড়ি তাকে খাইয়েছিল। দিয়ে আবার তো ওই অসুস্থর কথা শুনে সে অজ্ঞান হয়ে এলো। কাল মারা যাওয়ার পর থেকে সে অজ্ঞানই ছিল।